Bororokni nangkukmani kaichibam samungno twinai Mahakaran Abhiyan khlailaikha CPM ni kaitham motha. Sarva Bharatiya Krishak Sabha, Ganamukti Parishad tei Tripura Khet Mojur Union. Tini o deputation swkango saklaijak tongma hai kheno Bubagrakhor Agulini Rabindra Bhavan ni simi chengwi Circuit House kwlwirwi lahar him botongni bisingtwi khorang tisajakha. Tinini sanmungrok wngkha Rega tei 2F samungni bisingtwi bisio 200 days samung manthok rwnani, hukbar khai chanairokno mwkhwtwng thaikwthwng bwchwlwi jora mote rwjaknani, TTAADC ni yago teibo phan boksinjaknani, mwthak tonjak twini water supply machine rokno swnamjaknaino twinai teibo kubuni sanmungno twi tinini o Mahakaran Abhiyan. Tinini o abhiyano manjakha hasteni kwcham montri okra Manik Sarkar, Khet Mojur Union ni haste kasku Banulal Saha, Sara Bharat Krishak Sabha ni hasteni kasku Pabitra Kar, Gana Mukti Parishad ni Central Committee ni adong Radhacharan Debbarma, kwcham montri Aghore Debbarma, kwcham MLA Sudan Das, kwcham Rajya Sabha ni sangsad Motilal Sarkar no khobwi kubuni adongrok. Tini no Mahakaran Abhiyan ni bisingtwi Circuit House o sokphaimani loge loge no borokno kasojak khe hasteni montri okrani budget session o budget tisamarongo twinai belai kheno kha dumung tisawi kok saka o kaitham motha. Aboni yagulo tini budget session o budget choli tongma bai montri okra bini haba nogo kwrwini bagwi phainai salrogo o kaichiba sanmungno montri okra Doctor Manik Sahani yago yaphar rwnai hinwi sai khwnarkha o kaitham motha. আমাদের কর্মসূচি হলো তিনটা সংগঠন, আমাদের কৃষক সংগঠন, সারা ভারত কৃষক সভা, ত্রিপুরা উপজাতি গণমুক্তি পরিষদ, ত্রিপুরা ক্ষেত মজুর ইউনিয়ন। গোটা রাজ্যে কৃষিক্ষেত্রে প্রচণ্ড সংকট গত 5 বছরে ছিল এবং এই বছর আরও তীব্র হয়েছে, কারণ বৈশাখ জ্যৈষ্ঠ মাস 2 মাস প্রচণ্ড খরা ছিল। এর ফলে আমরা দেখব এইবার বোরো ধান 70 ভাগের উপরে হয়নি। নর্থ ত্রিপুরা, ঊনকোটি, ধলাই তারা এই সময় আউশ করে, যেহেতু খরা, সেচের জলের ব্যবস্থা নেই, তারা সেই ধানটাও করতে পারে। 70 থেকে 80 ভাগ জমি খিল পড়ে আছে, খালি পড়ে আছে, আমরা কৃষকরা খিল বলি। জুম কেটেছিল, কিন্তু যেহেতু খরা, কোনো জায়গায় প্রায় জুম নেই বললেই চলে। পাহাড়ে প্রচণ্ড অভাব তৈরি হয়েছে। সেচের উৎস যা আছে তার শতকরা 80 ভাগের উপরে খারাপ, অকেজো, যে কারণে হয়নি। এই জায়গাতে আমরা বলবো রেগার কাজ 30 দিন, 35 দিনের বেশি কাজ হয় না। এই কাজও আবার নিয়ে যায়। ধান কিনা দেখলাম কালকে একটা দিয়েছে, আমরা 10 দিন আগে চিঠি দিয়েছিলাম, মনে হয় আমাদের চিঠির ফলেই তারা ধান কিনেছে। সিজনের ধান যেটা হয়, বোরো ধান যেটা, এটা তো আরো 2 মাস আগে জমি থেকে উঠে গেছে। এখন ধান কিনে কি হবে? কার কাছে পাওয়া যাবে? কৃষকের কাছে ধান নেই। এই ধান ফড়িয়াদের কাছে আছে, মণ্ডলের নেতাদের কাছে আছে হয়তো। সার নেই, বীজ নেই, কোনো অবস্থা নেই। বাজেটে দেখা গেল সবচেয়ে কম টাকা। এডিসির ক্ষমতা, সেখানে 125তম বিল আটকে আছে আজকে 2 বছরের, 3 বছরের উপরে। সেই বিল কেন্দ্রীয় বিজেপি সরকার এটা তুলছে না, সংবিধান সংশোধন, যাতে এডিসিকে আরও পাওয়ার দেওয়া হয়। 3 বছরের উপরে ভিলেজ কমিটির নির্বাচন করছে না। এই সমস্ত 15 দফা দাবি নিয়ে আমরা সেখানে যাচ্ছি। আমাদের বিধানসভা যেহেতু চলছে, বিধানসভা অভিযান, আমরা অনুমতি চেয়েছিলাম অনেক আগেই, কিন্তু পুলিশ বিধানসভা অভিযান যেতে যাবে না, প্রায় নাই করে দিয়েছে। তবু আমরা বলছি, যতক্ষণে গিয়ে পুলিশ আটকে সেখানে যাব। মুখ্যমন্ত্রী নাকি ব্যস্ত আছেন, পরে আমাদের ডেপুটেশন নেবেন, আমরা ওনার কাছে পাঠাবো সেই ডেপুটেশনের কপি। পরে যদি আজকে যদি উনি না পারেন, এবং উনি বলেছেন যে আমাদের টাইম দিবেন, আমরা চাইবো মুখ্যমন্ত্রী আমাদের যথেষ্ট সময় দিয়ে টাইম দিবেন, যাতে আমরা আমাদের এই ডিমান্ডগুলো ওনার কাছে ব্যাখ্যা করতে পারি। এই হলো আমাদের আজকের খবর।